শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভারত বাংলার যৌথ মিলনে সমস্ত বিশ্বজুড়িয়া যে ধর্মপ্রচারর সংগঠনগ হঙসে, এ ধর্মপ্রচার সংগঠন এগই গীতা, ভাগবত, একাদশী, আমার সংস্কৃতি, ধর্মহান প্রচারর লগে লগে আজিল 3 বছর যাবৎ আমি কাম এহান করিয়া যিয়ারগা। এহানাত আমার মেহেরপুরে যে গুলাহানর সংকটহান আহিল এহান দেখিয়া ভারত বাংলার বৈষ্ণব হাব্বে মিলিয়া আমি মেহেরপুররে সাহায্যহান করানি নিঙে আমার ভক্তই যেতা খুত্তল দেসি, বৈষ্ণব সেবার খুত্তল, ও খুত্তল উতা ভারত বাংলার বহু জাগাত্ত, বিশেষ করে আমার তাতে সংগঠন এগ ঔসাদে আঞ্চলিক committee, branch committee কিতা নেই হানতে। ভক্ত যেপেইত আসি, মুম্বাইত আসি, আগরতলাদে আসি, গুয়াহাটিদে আসি, সিতারিয়া যেতা আসি, যেতাই আমার নাম এহানর লগে জড়িত ইয়া নাম শ্রবণ করতারা আমার ভক্ত মানাই উতাই হারৌ ইয়া আমারে খুত্তল খানি দেনার কা বুলিয়া দেসি, উহানি ফৌকরে দেনার কা আমি আহেসি। এবং এহানাত মাঝে আমি হাব্বিরে ভক্তি কাত করিয়ার হান, চাকুরিজীবী বারো পেনশনার, উতা তাতে মাহান পুললে 1 টাকাহান অইলেও পেইতারা হানতে। তানুরাং আমি এ সময় ফৌকরানি উহান নোয়ারলাং। কিন্তু যেতাই চাকুরি না করতারা, পেনশনও না পেইতারা, খানি হিনপেইতারা উতারে গুলাহান লমনি পরে হিনপেইতাই হান দেইহা। এবং হাব্বিরে দেনাহান অইলে তো আমি খানি খানি দিতাঙাই, উহানি কামে না লাগতই। আরে যেহানি দিতাঙাই এহানি যাহাতে দিদিন আকদিন আহান শান্তিতে পরিবার আহানে খা পারলে, নেইরাপা পরিবার উহানে খানি আনন্দহান পেইতাই। এবং আমি উহানলো এহানরে আমি মাতেহিতা বন্যা ত্রাণ বিতরণ না বুলিয়া বৈষ্ণব সেবা। আমার আদর্শহান আহিলতাই সুদামারে কৃষ্ণই যেসাদে বৈষ্ণব সেবা দেসিল চরণ ধৌত করিয়া, ঔসাদে ভাব আহানলো আমি হাবিরে ভক্তি করিয়া প্রসাদী খানি দেনার কা আহিতা। এহানরে মনে না করবাং যে আমি কোনো ঘরে লেইরাসি বা হিনপেইতারা বুলিয়া আমি দিয়া কোনো ঘরে খোয়ানি আমি নৌ পারতাঙাই। ভক্তিভাব এহান আমি হাবিরাং প্রচার, আমি ভক্তর লাইনে গেল আসি তাতে ভক্তিভাব এহান প্রচারে আসিতা। আয়াসি হানতে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাব্বিয়ে আজিকার পুলদেশী বৈষ্ণবে তার সুদামা স্বরূপ বৈষ্ণবর শ্রীচরণে আমি সাজারাং ভক্তি কাত করিয়া আমার খুত্তল এহান গ্রহণ করে দিতাই বুলিয়া। এবং আমি এবাকাপি আটহান গাং লম করলাম, আটহান গাং লম করিয়া আজিত্ত বারো নোয়া করে চন্দ্রপুর, ভগতপুর, আর আকৌ বিভিন্ন জায়গা যানার পরিকল্পনা আছে। হানতে উহান আমি করতাঙাই, ভক্ত এবাকাও সাহায্য করতারা, আমার পিছনে উবাসি। কালি আর এক হবা খবর আহা রাতিয়ে আমি পেইলাম যে হাপ্তা আহানর ভিতরে বাংলাদেশর বৈষ্ণব লালইতারা, যুবক দল আহা লালইতারা, তানু আমারে উৎসাহ দিয়া, তানু বাংলাদেশেতে আমার মানু এতাতে ব্যবসা বাণিজ্যলো কিতালো উন্নত অসি, বারো ধর্মর দিকে আনা যুবক আমার এগদে পিছে পড়লো, বাংলাদেশর যুবক কিন্তু আগবাড়িয়া আছে, বিশেষ করে চৈতন্য ভাগবত সংঘ এগলো। হানতে ও বৈষ্ণব কতগই কালি রাতি ফোন করলা তাই, আমি হাপ্তা আহানর ভিতরে দাদা লালইয়ার। লালইয়ার, তুমি যেহানি ফৌ নারতারাই উহানি আমি সহ ফৌ করতাম। আর এসাদে আমি লালইতাঙাই, আমি যেহানি আগুইয়ার এহানি যিয়ারগা। যিয়ারগা হানতে বাংলাদেশর বৈষ্ণব এহান দেখতারা আমার কথা তা হাব্বি। তানু আনার বাকা রোডগো খালি পা খুললেই হাপ্তা 10 দিনকার ভিতরে আমার থাইয়া হাব্বিগদে বুলিয়া তানু জিতাইয়া। হানতে এহানাত যাতে আমি যুবক এতারেলো আমি বৈঠক আহান করতাঙাই, চন্দ্রপুরর যুবকরেও ডাকতাঙাই, হাব্বি জাগা যুবকরে ডাইহা, বাংলাদেশর যুবক উতাই আমি বইয়া আমার ধর্ম এহান কিসাদে জিংতা করানি। ধর্মহান জিংতা না করলে তে, সংস্কৃতিহান জিংতা না করলে তে আমি জিংতা না নোয়ারতাই না। এতা বুড়া বুড়ি এতা দৌ অইয়া গেলেগা যুবক যদি, এহান তানু বাংলাদেশত তাই জুর দিলাহান, দাদা যুবকরেলো আমি আকখুরুম বহিক, হবাকো বহিক নে। সাধু বাবার নিয়ম এহান আমার মহাপ্রভুর লাইন এগো। যুবকরে ফৌকরে দেনার কা এহান, এ খুত্তলর লগে লগে আমি উহান চালাসি হান। তাই আজিকার খুত্তল এতার ভিতরে আমি আনে দেহিতা শ্রাবণ আগো বৈষ্ণব গিরিগিথানি। এবে নববিধা ভক্তি। প্রহ্লাদ মহারাজে ভাগবতর মাঝে নৈহান ভক্তির কথা মাতেছে। ও নৈহান ভক্তি উহানি চৈতন্য মহাপ্রভু প্রচার করেছিলা। হানতে ও নববিধা ভক্তি নৈহান জিনিস শ্রাবণ আগো আমি দিতাঙাই। এগো যাহাতে প্রভুর সেবা যানার কা হিনিয়া আমি দুনাবাত্তি প্যাকেট আগো দিতাঙাই। এ 2 নম্বরে, এগো যাহাতে আমার নিঙে এ বিপদ আপদ এতা আর না হক প্রভু। বুলে আমার খুত্তলে তা লনার সময় এ ধুনাবাত্তি আগলো যাহাতে ঘরে ভক্তি আহান করে দেনা। দুহান জিনিস দিলাং, এহানর লগে আমি চৌল দেছি 2 কিলো, তারপরে বিস্কুট দেছি, তারপরে আধা লিটার থৌ দেছি, 1 কিলো আটা দেছি, চানা আধা কিলো দেছি, মসুরি ডাইল 1 কিলো দেছি। হাতে আটা কিতা আলু 1 কিলো। হাতে এ নয়হান জিনিস দিলাং নাই। হানতে পারিল মাই দেনাতে মনিয়ার হানতে। হাবি জাগাত ফৌনি হানতে আমার ক্ষুদ্র এহানরে যাহাতে ভক্তিভাবলো আমি দিয়ার হান। ভবিষ্যতে আরাকৌ বিপদ আপদ অইলে আমি ভক্ত হাবি মিলিয়া চেষ্টা করতাঙাই। তাই হাবিয়ানে আমার ভুবনেশ্বর সাধু ঠাকুর মহাপ্রভুর জয়ধ্বনি আহান দিয়া দিক। জয় জয় চৈতন্য মহাপ্রভু কি জয়, জয় ভুবনেশ্বর সাধু ঠাকুর কি জয়, জয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি। আচ্ছা, আমার এ সংঘগর আমি এবাকা আরাকৌ আহান করেছি সদস্য হংকরানির চেষ্টা আহান করিয়ার। হাতে সারি মি মিটটরা উড়িতে। সদস্য হংকরানির চেষ্টা আহান করিয়ার কিয়া বুলে এবাকা ইসালপাগো দুখ বিপদে যদি পরে পরেরগা, ডাকুলাও বিপদে পরের, বামুনাগো বিপদে পড়লে, আমার ফান্ড এতা নেই হানতে, আমি 10,000 আহান, 50,000 আহান, 1 লাখ আহান দিক বুলে নারিয়ার নাই। কিন্তু বামুনে তারে বাখিয়ার, ইসালপা তারও বাখিয়ার, সূত্রধারীয়া হবো, যে কোনো আগো। ওয়ানাগা বুলে আমি কিহান করেছি, মাসে 100 টাকা করে, আমার ভিতরে, আমার প্রভাত সারা আছে, আমার উপদেষ্টা আগো, আমি হাব্বিয়ে মাসে 100 টাকা করে জমা দিয়া, নিঃস্বার্থে রাধারানীর খুত্তল বুলিয়া। এ পয়সা তো আমি জমা দিলাং এতা, যেদিন কোনো গাঙ আহানর বিপদ পড়তই, বা কোনো মানু হাব্বিয়ে সদস্য লইলে লাভহান কিহান, মুষ্টির চান্দার দেখি আমি ফান্ড আগ হংকরলাং। অমুকও বিপদে পড়েছে। আমারতা যদি 100গো, 200গো যদি দলহান যদি মেম্বার থাইয়ার, কইতে 100 টাকা করে দেই নেই। লাখ আহানতে আমি এক সঙ্গে সঙ্গে দিয়ারে পারিয়ার। এ প্রচেষ্টা আহান আমার সমাজে নেইঅনির কারণে আজি ইস্কনও বল, রামকৃষ্ণ মিশনও বল, অন্য জাতে যেতা করতারা তানুর অর্গানাইজেশন উতা এমনভাবে মেম্বারশিপলো অডিট করিয়া কিতা করিয়া করতারা। হুদ্দা এরে গত দুর্গাপূজার সময় যে ঘটনা আহান ঘটেছিল, ইস্কনর সাধু আগো সকইতে আগে আমেরিকা পেয়া হিল্লা। সাধু আগো সকইতে, এবাকাও যে এহান ঘটনা আহান ঘটের এহানাত, হুদ্দা ইস্কনরে ডরিতারা, তারে না ডরিতারা। ইস্কনর সাধুরে ডরিতারা। হানতে আমার জাতে হানতে হত্তুমও বৈষ্ণব, কিন্তু আমি সংগঠিত না নোয়ারেছিতা, ওয়ালা আমি বিপদে পড়েছিতা। সংগঠিত না নোয়ারেছি, আমার কারণ আহান দায়, আমি 1 টাকা পেয়ার ওয়ানোর হিসাব দেনা না মনিয়ার। 1 টাকা পেয়ার ওয়ান আমি কিসাদে খরচ করি ওয়ান দেনা না মনিয়ার। কিন্তু আমার চৈতন্য ভাগবত সংঘে এবাকা পেয়া আমি 1 লাখর গজে পাসি, 1.5 লাখ হইলে বাগিতাঙাই, 1.5 লাখ না ফৌসে। কিন্তু আমি উতা কতি পেয়ার, কিতা পেয়ার, কুঙ্গই 1 টাকা দের ওয়ান পেয়া আমি হিসাব দিয়া হাবি ফৌ করে দিয়ারগা হাবি। সমস্ত উরে আগরতলা থারিগো আমার তা দেহের, বাংলাদেশর থারিগো দেহের যেহানর কা বুলে আমারে নাও চিনি তাই কাদে কাদে আমারে পয়সা দিতারা। এবাকাও দিতারা। অতএব আমি এ প্রচেষ্টা হালো যদি আগবাড়ি আর ভবিষ্যতে আমি ডাঙর ফান্ড আগর মালিক অনা পারতাম, এ ফান্ড এগো সমাজর ফান্ডগো আপদ বিপদে। আজি যদি 50 লাখ টাকা আমারাং থাইলইস, এ বিপদে আনার ফ্লাডে আমি আগুয়ান 20 লাখ আহান দিয়া দিয়া আস্তা হাবিরে কাবার করিয়া নিয়া পারলাম গাইস। কিন্তু আমারাং 1 টাকাও নেই, হাতে দিল লাগতা নাই। আমি কিন্তু যেভাবে কামে লাগলাম, ওপে আমার 1 টাকাও নেই, এরে আমার হিমাংশু দা, এরে আমার বিষ্ণুর বেয়ক, এ বাপক, আমার মি, আমারে তাই, আমার দগিয়ে, বিশেষ করে আমার দগি কই রাতি না গুঞ্জাসি মাথা। হ্যাঁ, আমার, হ্যাঁ? মিনেশ্বর এইগা, প্রভাত স্যার, বিজয় লক্ষ্মী দি, ওরা ত্রিপুরার বিজয় লক্ষ্মী দি কথা আর মাতলো বুঝতে মতা কাদানি আহিল। যেবাকাতে পয়সা সুদ জোগাড় করে না, বিখ্যাত নুকুলিং হলো। নাইলারও মহিলা সমিতিরে দইয়া 10,000 টাকা দিল। তেই নিজে 5,000 দিয়া। উসাদে আর আকৌ অনেক মানু আছি, 10,000 দেছি, মথুরা বুলিয়া হিঙ্গারি। আর আকৌ উরে রেবতী, মুম্বাইত তা 5,000 দিল, বিপুল শর্মা, তানু মিলিয়া মুম্বাইত আমার 18,000 রুপা দিলা। কিন্তু তানু মেথেও নাও দেছি, আমারে নাও চিনি। বিশ্বদেব বুলিয়া দাদা গই মারাঠি রাংত রুপা দিল প্রায় 5,000। মৃণালকান্তি বুলিয়া গই মারাঠি রাংত আহুলিয়া দিল। কিন্তু আমি এসাদে করিয়া গিয়া লাখর গজে ফৌইতাম আমি কল্পনাও না করেছি। কিন্তু কাকিহান কারানি ডরিলাং, মেহেরপুরে হমিতে গেলেগা, হুদা বগতুর গাঙানি সামালা পারিয়ার বুলিয়া। কিন্তু আজি আমি আটহান গাঙে 265গো মানুরে দিয়া হদিলাং। 265গো দিয়া আমি আইলাং তা আজি এপিত। উতার গজে সার্ভে করিয়া লেইরাপা মানু নিকালা নিকালা। এপিত আমি আজি 19গো, এখনো আমি জিতাঙাই অন্য গাঙে গেলা প্রায় 500 ক্রস করতে, 500 ক্রস করতে বাংলাদেশ ফৌইতারাগা। বাংলাদেশে মানে বাকি দেও আমি দিয়ার বললা। হিন্না পেও তুমি আগুয়েই, তুমি আমার কথায় আগুয়াস। তানু পে 6 লাখর সবই লিয়া হদিলা। বাংলাদেশর তাই। গতিকে এরে কথাহান যে ভারত বাংলায় মিলিয়া আমার জীবনে সাদে কথা না অসে। এহানরে কামে লাঙি আমি আগবাড়েছি, আপে যুবক যতগ আছি নিঃস্বার্থভাবে 100 টাকা হালো যদি আমার মেম্বারশিপ আহান নিতারাগা, মেম্বারশিপ নিলেগা লাভহান এহান অইতই কমিটির মিটিংয়ে অ্যাটেন্ড করে পারতাই, ফান্ডেগর কত য়ারিত তানু হমা পারতাই, সমাজর উন্নয়নর য়ারিত হমা পারতাই। এমনে দান আহান করলেতে তি হমা নারতেই, মেম্বারগ অইয়া হমা পড়লেতে গাঙ এহানর মানু আস্তা ফান্ডগর ভিতরে তানু হামিয়া আমারে পাং করতাই। আমার উদ্দেশ্যহান কিন্তু ভুবনেশ্বর সাধু ঠাকুর। সাধু ঠাকুররে প্রচার করানি, আমার ধর্মহান, আমার সংস্কৃতিহান জিংতা করানি, আমার জাতর শৌয়ে অন্য ধর্মত না যানি, হান্না পানাপা না চলানি, সমাজ এহান চিনে পারানি, এহানর লগে আপদে বিপদে ফাল দিয়া পুঠে পারানি। আমার ঠারর এলা লেখেছে সেনারূপে, লেরিক উতা এবাকাও ছাপা নারেছি। বিদ্যাভূষণ ওঝায়ও লেখিয়া ছাপা নারেছে, চন্দ্রমোহন ওঝার লেখাও ছাপা নারেছে। উতাতো আমি কাম করতাঙাই, যদি সমাজহান এক অইয়ার। তাই টটরলেতে মেলাগো টটরানি অর হানতে আমি যে কোনো সভা আহানাত গেলেগা গুরুজনরে লগে নিয়ারগা। আমার পার্মানেন্ট গুরুজনগ অইয়া হাতাই ডক্টর প্রভাত সিনহা স্যার। তা আমার এপে পার্মানেন্ট গার্জিয়ানগো আমার। ত্রিপুরার বিজয়লক্ষ্মী দি সুশীল দা, হ্যাঁ, বাংলাদেশে আমার নিহারিকা আছি, আছি আর বুজনহান মাহি আছি, আমার কতগো গার্জিয়ান আছি, তার ভিতরে এবাকা আমি সবসময় পেয়ার তাই আমার ডক্টর প্রভাত সিনহা স্যাররে, এবং তা দনে সাম্পালে মনে প্রাণে আমারে আগুয়া নেরগা। এবং আজি আমি পেয়া হারৌ অইলাং আমার দেবানন্দ দারও আজি একসাথে পেইলাং। আমার দাদার নাঙ সমরজিৎ পাউরি। সমরজিৎ মোরে হিমাংশু দাই বাগিল। হাতে আমারে আশীর্বাদ করে দেনা, আমি কাম করিক। আমারাং ভুল শুদ্ধ থাইতে পারে, হাবি আশীর্বাদ করে দেনা, এবং আমার স্যারে খালি আহান টটরা দেনা। আমি ডক্টর প্রভাত সিনহা স্যার, তা আহান দুহান কথা মাতক, পিছেদে আমার হাতে সময়হানও ঠান্ডাহানও বসে পারা, আহান দুহান টটরি আমি অকরতাঙাই, ডিস্ট্রিবিউশন নাও হিং করতাঙাই। স্যারে খালি টটরা। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই যে অভিযান আহান আরম্ভ করেছে, সমাজ এহানরে মানবতাত আনানিকা বুলিয়া, ধর্মর মাধ্যমে, ধর্ম এহানতে কিহান? ন্যায় অন্যায়। অন্যায় মানে বেধর্মহান, ন্যায় মানে ধর্মহান। মানবতা, মানুর মানবতা রক্ষা করা আমার ধর্মর মূল লক্ষ্যহান। এরে আমার সাধু বাবা যেগরে মুহাত দিয়া বৈষ্ণব চূড়ামণি আমার। এ সংস্থাহানলো, এ চিন্তালো, 2 বছর আগে সংস্থা হইয়া সমাজর বিভিন্ন চিন্তালো চিন্তা করতে করতে গীতা প্রবচন, শৌরে গীতা প্রবচন করুয়ানি, শৌরে গীতা সম্বন্ধে অধ্যয়ন করুয়ানি সম্বন্ধে এমন কাম করতারা গিরিগিথানি। শৌরে যেও শৌ গীতা পাঠ করতে হবে, কোন সমাজে ও অন্যায় কাম না করতে। উগো ভবিষ্যতে আমার সমাজর রত্ন অইতে আর জানে। সাথে করে লাগি তা সংগঠনে হয়। করিয়া যে ফামহাত বা ইয়োরগা যে এপে সংস্থা মেম্বারশিপ নিলে কিহান অইতই, আমি সমাজে বৃহত্তর সংগঠন করিয়া আমার ধর্মহান রক্ষা করিয়া সমাজে আনরে বিভিন্ন বিপদ আপদে, আজিকার বিপদ আপদ, আজিকার যে বিপদে আর কিহান অর, লেইরা বড় হাবি সমান। যেবা গুলাহানা রূপে বড় কুঙ্গ লেইরা কুঙ্গ এক্কা হাবি সমান আর। ও বিপদে আজিকার জাপিয়া পড়েছে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাব্বি গিরিগিথানি বর দিয়া দিক। আমি মেলা গেছি, ত্রিপুরাত্ত বিমল, আমার দাদার গৃহিণী, বিজয়লক্ষ্মী মন্ত্রীও গিথানক, আমি পিতাছে বাংলাদেশত্ত হবা মানু লগ আছি, লগইয়া হবা পথ চলে মানুষ আছি, আমার হিমাংশু বাবু হিঙ্গারি, আমার দেবানন্দ বাবুর বেয়ক, তানু বিরাট অভিযান করতারা। আমার এনে লগ করতারা সময় আতে আমি বার আইতে হবা কামানে লগই আছে, হ্যাঁ, অর্থে আসি, দশর লগে বসি, 10 মিনিট দেখলাম, হমা দিয়ার বক্তৃতা করে, এনে আনন্দ হন। বুলিয়া, আজকার যে অনুষ্ঠান আছে করতারা চৈতন্য ভাগবত সংঘ, এনে সেবাহান মনোভাব ভালো করতারা, বৈষ্ণব সেবা, হানতে আমার সংঘগ পাল করে দেন একা, আমি হাবিরও ইচ্ছা করি আর বিপদ আপদে যাহাতে মুঙে দে জাপিয়া পড়ানি সংস্কৃতির শিল্প আনোয়ারাইলে, এসাদে, সাথে সাহায্য, তা হাবি চিন্তাধারা করিয়া, লেরিক নিকালানি চিন্তা করিয়া, বিভিন্ন চিন্তা করিয়া, করিয়া আগুইতাঙাই আজিকার যে সেবাহান করানিকা আছি, আমার ভুল শুদ্ধ অইলেও, আমি বা সংগঠনগত বা কিতাও বা দিতাঙাই, ইমে হাতে ইমে আমার মানবতার ভক্তি প্রেম আলাই, দেনাও বাকি, নিয়াও বা কয়দিন থাকি আর জানি, হাতে ইমে আমার মানবতার সম্পর্ক আনথনাকা বুলিয়া আমার সংগঠন অয়া জাপিয়া পড়েছে, আমি হাবিরে বর দিয়া দিক, এহানি মাতিয়া, আমি মোর কথা লমকরলু, লমকরি আমার মানুষ গিরকে বারো তার সভা পরিচালনা করা। আমার আজি যে অতিথিগো পেইলাং, আমার দেবানন্দ দা। দাদাই মে চুটিয়া আদু মাত। এহানতে আমি বৈষ্ণব সেবাত আহেছি, আহান দুহানি মে হাবিয়ে সঙ্গ আহ করি কারি। আজিকার শুভ দিনে, শুভ সময়ে আহেদিছি বৈষ্ণব গিরিগিথানি। মাতিলতাতে কিতা মানুষ গিরকে, প্রভাত গিরকে হাবি মাতিয়া গেলাগা। তবু মোরে দিয়া চুটি মাতানি, আমার না মাতলু, ও মাতার নেই গো, কুলতাই হানতে। মি হাবিরে বৈষ্ণবরে মোর খুলা বেয়ক হিমাংশু, মোর বাবা স্বর্গীয় গোলাপ বাবু সিংহ, ইমা কুসুম কামিনী। এ হিমাংশু সিনহা কনাকত্ত পুরি দশর কামে, হাবির কামে নিয়ামপারা মানে দুটি আটেগো। আজি এ সংঘ যে কাম এতা করিয়া যারগাহান। লগে মানস, প্রভাত, যে যে আমার বাংলাদেশেত্ত বারো আমার আসামেত্ত যে বিজ্ঞ বিজ্ঞ মানু যে এ সংঘ কাম করিয়া যিতারাগা। এতারে মি মোর অনুরোধ আহান, যত বৈষ্ণব পুলদেছিতা, তানু যে কাম এহান করিয়া যিতারাগাহান, ভবিষ্যতে আরাকউ আগুইয়া ডাঙর ডাঙর সাহায্য তা করানিকা বুলিয়া হাবিয়ে পুলদেছিতাই প্রভুর মুঙহানাত হাবিয়ে আশীর্বাদ দিয়া দি, তানু যে কামহান মনোযোগ দিয়া করতারা, এহান আরাকউ অগ্রসর ইয়া বৈষ্ণবর সেবা করকা, এহানে মি মাতিয়া এহান বিকরি। আমার বৈষ্ণব দাদা গিরক হিঙ্গারিত্ত আহেছে। আজি অতিথি করে পাসি হান্তে সমস্ত বিশ্বর মানুয়ে দেখতারাহান নাই। বা এহান ইউটিউব ইয়া থাইতই, অমর ইয়া থাইতই কথাহানি। আচ্ছা, দাদা গিরকে আহান দুহান। সমরজিৎ সিংহ দাদা গিরক। বিগিরি দিনের মাঝে মি ব্যাকসুটি মাতুরি। ভাগবত সংঘ হাতে আমি পয়লা আজি দেখিয়ার হুনিয়ার, এমনি হুনেছি কিন্তু এসাদে সবার সম্বন্ধে আমি, এগোর সম্বন্ধে আমি এসাদে অর্গানাইজ করিয়া আসি, সমবেত ইয়া কোনো সময় আমি এসাদে সভাত নাওয়া আছি এগোর সম্বন্ধে। তা আজি প্রকৃতির বায় আমি আইলাম আজি, আইয়া হুনিয়ার যে কিসা কিসা চলে প্রায় মেখানি হাতে মার পেলাম। হান্তে আমার যে দেবানন্দ বিধায়ক চুনু গিরক, তা বাইরে থাইলেও, তা এগোর সম্বন্ধে তা নিয়াম উদ্যোগে লাগেছে। মোরও তা বরাবর অনুরোধ করলো, কাকা তি বলা আন যিসগা, গিয়া খালি পাংলাক করিসগা বুললো। ওহানো মোর সৌভাগ্যহান, মি এ সুযোগহান পেলু সেবা করানির। ওহানে মি হাবিরেও মাতুরি যে এ সংঘগো, ইয়ারিতে হুনলাম জবর হবা আছে, হাবিও যাতে এগত হমিয়া ভর্তি ইয়া, এগর মাঝে ধর্ম প্রচার করানি কা বুলে মি হাবিরে অনুরোধ করুরি। এর মধ্যে মেরে দিল। আচ্ছা, এ গাঙেত্ত আগই মে, আমার না। হ্যাঁ? হাই, আমার গাঙর তরফেত্ত আগই মাতি আই মে। এরকম করিক। দশ গিরিগিথানি, মোর বক্তৃতা করুরি, ভুল ভ্রান্তি অইলে ক্ষমা করে দিও। মিতে কোনোদিন বক্তব্য না দেছো, হান্তে ভাগবত সংঘ ইয়ারিতা হুনিয়াতে নিয়াম ইন্টারেস্ট অইলু মি। মোর মনহান ওগোদেই নিয়াম ইয়ে অইলু। হান্তে হাবির আশীর্বাদলো যদি এহানাত মোরও যদি খানি সহযোগিতা করিলে গাঙগরর গিরিগিথানিয়ে, পুলদেশী গুরুজন বড়ুয়ে হাবিয়ে, খানি মোরে মানে ইয়ো, তা সহযোগিতা করিলে মি নিয়াম ইন্টারেস্ট অইলু এহানাত আর কি। হাই। মি খুশি অইলু এহানাত মোর বক্তব্য। জয় মা। বৈষ্ণব গিরিগিথানি, আমি আর নাউডিল করিক না। হান্তে আমি নিয়মান থসি আর বাবুন ওয়া এতা। থারানি নাঙহান থসো না। হে? বাবুনগো? বাবুন না আছে না। হান্তে বেগতা না, হো। হাই, আমি নিয়মান করেসিতাই বাবুন আগো, বা ইশালপা আগো, ডাকুলা আগো, রাজার পুতক আগো। হান্তে আমার সংস্কৃতিহান নাই। দেব দ্বিজ গুরুর প্রাজ্ঞ পূজনম, গীতাহানাত মাতে। দেব দ্বিজ গুরুর প্রাজ্ঞ পূজনম। দৌ হমাদে না, দ্বিজ মানে দিখুরুন জরম অইতারাতা বৈষ্ণব অথবা বাবুনগো। আর গুরু মানে ইশালপা ডাকুলা লেরিকুলাতা। প্রাজ্ঞ মানে বৈষ্ণব, যেতা দীক্ষা লইয়া সংস্কার অইয়া মালঠেপ আইতারাতা। এরা চারিহানরে ভক্তি করানিহানই গীতাত মাতেছে। গীতাই মাতেছেতা তোরে তুলিয়া নিতাইগাতা চারিগই, তোর ভজনহানও চারিহান কুংহান, মন্দিরগো হমাদে, বাবুনগো হমাদে, বৈষ্ণবগো হমাদে, অজালুকরে হমাদে। এতারাও অপরাধ করলে তে উদ্ধার নাইতি। কারণ তি যতই আও থাক, বৈষ্ণব চরণ রেণু করিয়া ভূষণ তনু, যাহা হইতে হয় অনুভব। ইশালপাগই যদি শুদ্ধভাবে এলাহান না দেদে, বৈষ্ণবে যদি হরিধ্বনি না করতারা, এ জনমতে উদ্ধার নাইতে, পরজনমও উদ্ধার নাইতে। ওয়ালা আমি যেবাকা আয়ার উপে পইলা বিসারিয়ারতা বাবুন আগো, নাইলে অজালুক আগো, কিত্তাও না পিলে বৈষ্ণব আগো। কারণ আমার এহানতে ভজনহান হানতে, ওহান হাব্বি জাগাতেও করিয়ারহান। এটা খুলে না লে, হ্যাঁ। ও। হানতে এবাকাতে খানি চালাক কর, আমি এহান হুদ্দা দেহুইয়া লমকরতাঙাই হান। আমি এরে বৈষ্ণব সেবার খুত্তল দিয়ার এতা আমি লাইভ না দিয়ার। কিয়া বুললে, এতা ফটো তুলিয়া দে না, চেইতে কিসাদে আহান লাগে। কিন্তু আমার এহানতে হইলে অসুবিধা নেই, আমার এহানতে বৈষ্ণব সেবা। এতে কিন্তু সাথে যে পানি বোতল আহান দিয়া, বিস্কুট আহান দিয়া, ফটো তুলিয়া এরা দেনা হান, জিনিস হান চেইতে যেমন দের উগরতাও অহংকার আহান, পার উগরতাও দুর্বল আহান। আতে ঔহান আমি না করতাঙাই। আতে মে হুদ্দা, হ্যাঁ? হাইরে উতালে হৌতা দিক নে, চৌল পরে দিতাঙাই না, কি আনতস? চৌলরে রন, কাপানি ব্লেড থানা নাপি তারা। আতে কই বামুনি গতে? বামুনি বা খানি চালাক কর। আতে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আজি চন্দ্রপুরে, গৌরচন্দ্র দেশান নাই চন্দ্রপুর। মেহেরপুর এহান সম্বন্ধে মি কথা আহান মাতি। মি তা প্রতাপগড়র মানুগো। বারোপা লেরিক দিলেগা, মি মাতুরিতা বারোপা ধাম বুলিও, বিক্রমপুর ধাম বুলিও, বিক্রমপুর না বুলিও। কিয়া বুললে, ধাম উহান ইলতাই, যত্র ন প্রকাশয়তে সূর্য ন চন্দ্র ন উদাদক যদ্গত্বা ন নিবর্ততে তদ্ধাম পরম, গীতাত মাতেছে। অর্থাৎ যেপেইত গেলেগা ফিরিয়া নাইতেই, বাবুনি আইরি হানতে মে কথা হান দিয়ারতা। ঔহানরে ধামহান বুলতারা, তা সাধু বাবা জরম অইল হানতে। নবদ্বীপ ধাম এহান চৈতন্যদেব জরম অইল আরো তীর্থহান। বারো বৃন্দাবনহান কৃষ্ণ জরম অসে আরো তীর্থহান। আমারতাও সাধু ঠাকুর জরম অসে আরো বিক্রমপুর ঔহান তীর্থহান। কিন্তু মহাপ্রভু, আমার দেশ এহানাত দিখুরুমা আছে গিরিগিথানি খানি খেয়াল থইবা। আখুরুমা আছিল তা, তার মালকর কথা পালন করানিকা বুলিয়া। হাতে আরাক আখুরুমও আহেছিল। দিখুরুম নাই। দিখুরুম আছিল উপে লেরিকে লেখা নেই কিন্তু। চৈতন্য চরিতামৃত নাপিতারাই, কিত্তাতো নাপিতারাই। কিন্তু এরে মেহেরপুরেদে মহাপ্রভু আহেছে হান, আজি হাব্বিয়ে মনে থইবা। ঔহানলো মেহেরপুর এহানরে মি তীর্থহান বুলুরি। কিয়া? বুলে, পয়লা ডেপচারে তার জেঠাকর ঘরে আহেছে নাই। তার জেঠাক লোকে দুগো কিন্তু এপেই। আগ ইলতাই বারোপাত বিক্রমপুরে। ঔরে বরগঙ্গা শব্দত্ত বার বুরুঙ্গা নাঙে আনসে হান, মহাপ্রভুর নাঙে। এগোদে ডেপচারে আহেছে তার পুরন্দর মিশ্রর ঘরে। উপে মহাপ্রভু চন্দ্রপুরে আহেছে বুলিয়া চন্দ্রপুরর মানুয়ে গৌরচন্দ্র নাঙ ঔহানলো সম্বর্ধনা করলা আর চন্দ্রপুর নাঙ হানো হতা। চন্দ্রপুর নাঙ এহানর লগে মহাপ্রভুর সম্পর্ক আছে। এখন ধরমে আছিল উপে ধর্মসভা বহাছিল বুলিয়া ধরম। ভগতপুরে আছিল উপে ভক্ত হাবি পুলসিলা বুলিয়া ভগতপুর। ঔহানলো শেষ। অন্য জাগার নাঙ যতা আছে তাহে। উতাত কিন্তু এসাদে নাঙ নেই তাহে। এবাকা চা, ভগতপুর নাঙ এহান কিসাদে ইলতা? ভক্ত পুরহিলাতা মহাপ্রভু আছিল উপে। উপে ভক্ত পুলসি বুলিয়া জাগা অর নাঙ ইলতাই ভগতপুর। চন্দ্রপুরে আছে পে, গৌরচন্দ্র আছে বুলিয়া পুলসি বুলিয়া চন্দ্রপুর। নিতাই গৌর প্রেমানন্দে। আইতো চন্দ্রপুরর মানে গর্ব করতাঙাই যে চন্দ্রপুর এহান তীর্থহান, মহাপ্রভুর পদধূলি পড়েছে জাগাহান। ভগতপুরর মানে গর্ব করানি থক, ভগতপুর এহান পদধূলি পড়েছে জাগাহান। এরে করিমগঞ্জর মদনমোহন আখাড়ার মাঝে মহাপ্রভু ভাগবত হুনিয়া গেছেগা গো। উপেইত বিক্রমপুরে জেঠাকর ঘরে যিতেগা। এরে ভগতপুরর মানু, চন্দ্রপুরর মানু ভক্তি করেসি ঔহান দেহিয়া বিক্রমপুরে ভুবনেশ্বর সাধু ঠাকুররে আবির্ভাব করিলতা এ জাত এহানাত মোর ভক্ত আগ আনা লাগের বুলিয়া। এ ভুবনেশ্বর সাধু ঠাকুর আগর চম্পক মঞ্জুরির ঘরে ভৃঙ্গ মঞ্জুরি রাধারানীর গোপী আগ জরম অইলগাতে সমাজ সারাত মহাপ্রভু চন্দ্রপুরর মানুর ভক্তি দেহিয়া, ভগতপুরর মানুর ভক্তি দেহিয়া, ধরমর ভক্তি দেহিয়া জরম দেসেগা। সিঙ্গারেই ফুল্ল অভ্যর্থনা করলা বুলিয়া সিঙ্গারি নাঙহানো হেতা। অতএব মহাপ্রভু যেবাকা আছিল উপে সিঙ্গারের ফুল ছিটাছিলা বুলিয়া মহাপ্রভু সিঙ্গারি নাঙ এহান থদিয়া গেছেগা। গৌরচন্দ্র আছে বুলিয়া জয়ধ্বনি দেছে বুলিয়া চন্দ্রপুর নাঙ এহান থদিয়া গেছেগা। এবং যেবাকা বিক্রমপুরে গেলগা উপে মহাপ্রভু দ্বাদশ গোপালে অভ্যর্থনা করেছিলা বুলিয়া বারোপুয়া, দ্বাদশ গোপাল মানে বারোপুয়া, উপে মোহনবাসী বংশীধারী আহেছে বুলিয়া মোহনপুর গাঙহানো হেতা। এবং রাধারানীর লগে বিহার করেছে গো আহেছে বুলিয়া বিহারা গাঙহানো হেতা। এরে হানলো মহাপ্রভু গেছেগা হান। গিয়া ভুবনেশ্বর সাধু ঠাকুররে জরম দেওয়াছে হান। তাই আজি তো হাবিয়ে মনে করবা, এ মেহেরপুর পরগনাগো জগদীশ্বর ভগবানর তীর্থস্থান হান চৈতন্য ভাগবত সংঘই ঘোষণা করিল সর্ববিশ্বের মাঝে। নিতাই গৌর প্রেমানন্দে। র বাবুনি আইলি গো। আই, বাবুনি মাই। হাতে বাবুনি গো দিলইলি, হাতে ডাঙরি আরিয়া হানু দিয়া বেলান নাই। আই, কই বাবুনি মাতে? কই বামুনি মা, করলো কইতে। আইবে নাই মুঙে আয়। তোরে ভক্তি না করলে তো আমি করে পারি না। আয় বেটা, আয়। আজিকার এহান আমার দাদাই, তা খুঁটা গো বাউরি, কাকা খানি তি দে। দাদাই ব, তুলোর বান্ধিতে। আমি যে কোনো অতিথি আগলো ভক্তি আহান করু ইয়াতে। আমার সমরজিৎ সিংহ দাদা গিরক সিঙ্গারিত্ত, সিঙ্গারি সিটা আছে, মহাপ্রভুর দেশেত্ত, গাঙেত্ত আছে। ইমা গিথানকরে আমি দাদা এবং আমি হাব্বিয়ে ভক্তি কাত করিয়ার। হানতে উরে সাবন গো দিয়া দে। না, না, পয়লা প্রভুর গো দিয়া দে, দুনাবাতি গো দিয়া দে। এরে গো দিয়া দে। বেগ গো ধর, বেগ গো দিয়া দে। দে, ইমা গিথানকরে আমি দুনাবাতি ও দিয়াইলাম, এগোলো প্রভুরাং সেবা খা দিয়া দে না। সাবনা গো দিয়া দে। সাবনা গো দিলাম, এগোলো হিনেয়া প্রভু সেবা জানা, আবাং উরে, উতা কিতা, আকতা আকতা দিয়া দে। বামুনি ইমা গিথানকে আমি আজি ভক্তি কাত করিয়া যে সেবাহান দিলাম, এহান প্রভুরাং ভক্তি কাত করে দেনা, জগতর মানু আনন্দে থানা, চৈতন্য ভাব সংঘর ভক্ত হাবি আনন্দে থানা, সমস্ত বিশ্ববাসী আনন্দে থানা। আমি আমার, ওই আমার নিমিলেশ্বর বন, হরি বল, হরি বল, হরি বল। ওহো, আমার মিনেশ্বর আজি আহে না ল, পাথারকান্দিত আছে। তা আমার এহানর সেক্রেটারি গো। আজিকার এহান মিনেশ্বরে আমারে ফোন করেছিলতা। দাদা মোরে কিন্তু চন্দ্রপুরে গিয়া দিওগা মোর বনক আছে গো বুললো। মি সাতালো খানি মানি দল্লু হাদিয়া লেরিক দিলু তানুর উপি। হাতে মিনেশ্বর আজি আহে না ল, মিনেশ্বর কালি আইতই হিঙ্গালির উহানাত। এবং আজি মিনেশ্বরর আশাহানও পুরা দিলাম। আমার গাগারার গদ্দীশ্বর সেনাখয়ারে মুঙ্গানাত দিয়া। বিশেষ করে মিনেশ্বররে মুঙ্গানাত দিয়া। আমার গীতা পাঠ পয়লা করা হোক, কিন্তু তানু করে তো যজ্ঞ করিয়া করলা গো, পালাও বা করিয়া। গদ্দীশ্বরে গিয়ে পালাহানও বা করিয়া করল গো। অতএব আমার হারৌর সীমা নেই, আমার লাইভে আনে পেদলম করে। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু কি জয়, জয় ভুবনেশ্বর সাধু ঠাকুর কি জয়, জয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি জয়। লম করিক।